매트는 갖고 들어가서 안에서 쳐보겠습니다. 안에 굉장히 더울 것 같은데 한번 입장해 보겠습니다. 아유 씨. 아유. 텐트 안에 들어왔고 이제 매트를 한번 쳐보겠습니다. 모기장 좀 닫아야겠다. 제가 그래도 이 매트는 집에서 한번 연습을 해봤습니다. 이 매트랑 베개는 니모로 샀습니다. 니모. 공기 좀 이거 언제 넣어? 아, 내 또 그렇게 하는 거 아니야. 이게 열려 있었구나. 아씨, 밑빠진 독에 물 뻗네. 그걸로 해서 넣는 응. 거야. 그걸로 해서 이걸 눌러서 이렇게 넣는 거야 이거. 밑빠진 독에 물 붓고 있었네. 천치 씨발. 아 통관량이 존나 안 좋네. 그니까 나도 내가 이 정도는 아니었는데 씨발. 담배 담배 새끼가. 집에서 연습할 때 3번이면 불었거든. 연습을 헛했습니다. 세번 뭔 같은데. 세 번이 아니었나 봐. 집에서 이렇게 많이 안 가. 어지러워 씨발. 씨발 이게 어? 뭐 3번 하면 되던데? 현타 그거 오는 맞냐? 현타 오는데? 쓰러지는 거 아니야? 살 빠져서 오는 거 아니야? 이게 다테아마는 고도가 높은데 이거 공기 넣다가 현기증으로 쓰러지는 거 아닌지 모르겠네요.
가져갈 것 같은데. 아, 지배관 잘 됐는데. 여기 열린 거 아니지 또? 거의 다 넣었고 한 2번만 더 하면 될 것 같습니다. 이렇게 하는 게 맞나 모르겠네. 이 캠핑 유튜버들 유튜브를 몇 개 많이 요새 캠핑 유튜버들 유튜브를 많이 찾아보는데 다들 이렇게 하는 것 같은데 되게 쉽게 했거든요. 그 유튜브로 봤을 때는 쉽지 않네요. 이렇게 하는 게 아닌가? 그러네, 이렇게 하는 거네. 이렇게 입에 넣고서는 하는 건지 하는데 빼고서는 바람을 부니까 훨씬 잘 되네요. 이게 힘도 안 들고. 생략해서 하는 일인데 이거 갖고 와. 그렇게 하는 게 아니고 내가 잘못했어. 이렇게 하면 존나 민망해. 개뻘짓하고 있었어. 네? 봐봐, 아까 내가 이렇게 불었잖아. 입을 떼서 하면은 그러네. 이렇게 하는 거야. 연병한 거야, 그러니까. 그래서 나는 씨발 이거 어차피 무게가 안 나가니까. 야 그냥 이렇게 해도 들어가겠다. 야. 일단 요 매트는 설치를 했습니다. 이거 너무 작은 거 아니야? 부피랑 무게가 적게 나가야 돼. 최소한의 짐으로 다녀야 돼. 자, 이번엔 베개. 이거 불 피울 때 좋지 않냐? 일단 다 있어. 이게 있다고? 그렇게 안 쓰면 장비가 따로 있어. 이 베개. 아, 이 메모리 폼이라서 이렇게 그렇구나. 저 침낭 한 번만 줘요. 가방 위에 있는 거. 자, 이것은 침낭. 침낭도 빼서 접어봤냐? 한번 오자마자 들어가 봤지. 근데 침낭 접는 게 제일 빡세다. 아, 이거 존나 편하던데? 이게 앞쪽 팩이 다 있어. 그냥 여기다 쑤셔 넣으면 돼, 그냥. 이렇게 돼. 접어서 그냥 말아서 그냥 쑤셔 넣으면 이렇게 돼.
위에 집어넣는 거 자체가 이게. 그건 좀 작나. 아, 그걸 얘기하고. 원래 1200필이 그게 제일 빡세. 침낭 덮는 거는 내가 진짜 기가 막혀. 대칭이구나. 어디로 들어가서 하는 거구나. 아니구나. 내가 우집하니까 이쪽으로 놔야 되네. 이게 여기로 들어오는 거겠지? 자, 요렇게 오늘 잘 텐트를 설치 완료했습니다. 그래서 오늘 한번 자볼 건데 아, 진짜 캠핑 싫어합니다 진짜. 이거 근데 이거 스노보드 타기 위해서 이거 해야 됩니다. 뭐 사실 굳이 이게 스노보드를 이렇게까지 안 타도 되는데 제가 좀 해보고 싶어 가지고 저는 밥도 여기서 볼 거야. 자, 요렇게 저는 침낭까지 설치 완료했고, 침낭은 저는 극동계용으로 구입을 했습니다. 어차피 저는 스노보드 타러 가서 눈에서 자려고 산 거기 때문에. 형, 저 짐대기 한 번만 줄 수 있어요? 가방이랑 짐대기들? 이거 해야지. 아니, 나 여기 지금 나가기 거기선 내가 하지. 여기서는 형이 있으니까. 이 짐도 갖고 들어와갖고 짐은 여기다 이렇게 놓는 걸로 하고, 이 가방들은 한 곳에서 모으는 게 나을 것 같아요. 이거는 왜 이래? 이거 딱에다 박아야 될 거 아니야. 땅에다 박는 건데 주사위가 필요. 아, 주사기는 그거 뭐 수리 키트인 것 같아. 저는 이 물통을 3개를 준비했어요. 그냥 뭐 3개까지 필요 없다고 하는데 제가 물을 좀 많이 마시기 때문에 조금 무겁고 하더라도 좀 물을 좀 많이 챙겨 다닐 생각입니다. 랜턴은 있어. 이게 잘못됐는데? 아, 이걸 이렇게 넣으면 되겠구나. 랜턴을 먼저 설치를 하고군요. 다 준비했지. 랜턴
끼는 거. 아 너무 싫어. 뭐야 이거 이따 끼는 거야? 가운데 프레임에다 껴. 어? 가운데 프레임에다 껴. 안 껴져. 너무 조그매. 걸리면 껴지겠지. 어? 그러네? 천재인데? 그치 이게 다 세트로 산 건데 다 맞게끔 돼 있겠지? 다 블랙 다이아몬드로 맞춘 건데 나 깔맞춤 좋아해서. 이렇게 자, 아직 낮이지만 다 세팅을 해봤습니다. 괜히 또 유난 떠는 거 좋아하니까. 밥은 뭐 먹으려고? 가열식 사가야 돼. 라면이로. 밥도 여기서 먹는다며. 어? 오늘 밥도 여기서 먹는다며. 아, 내일 아침에. 오늘 밤은 밤에 먹어야지. 왜?